Tangsal horo Komolpur hatini khungtham phalnogo yak buprakha sikokrokni bodol. CC camera o mwkhang nukjakya tikhe polythene thubui phalnogo hapkha sikokrok. Twlangwi thangbaikha phalnok bisingo tongmani cash rang puisano khobwi dal bidal manwi khwnwirok. Sikokrokni elemno nugwi paithago lachijaknani nangkha tabukni jorani swkangjak technology. CC camera o sikokrokni tongmungno nugwi kwmangma o klainani nangkha sikok hapjaknai phalnokni nokphang tei police. CC camera o mwkhang nukjakya wngna twi khe polythene thubui phalnogo hapkha sikokrok. Twlangwi thangbaikha phalnok bisingo tongmani cash rang puisano khobwi dal bidal manwi khwnwirok. Tangsal horo poila Gopal Mistan Bhandaro phalnogo tola swbai phalnogo hapkha sikokrokni bodol. Oboni yagulo phalnokni cash box bisingni twlangwi thangkha 25,000 cash rang. Obo hai kheno a horni hatinini Bupalni grocery phalnok tei Debobroto Debnathni homeopathic phalnogo hapkha sikokrokni bodol. Ni Bupalni grocery phalnok bisingni twlangwi thangkha 4000 cash rang tei cigarette bundle. Obo hai kheno Debobroto Debnathni homeopathic phalnok bisingni twlangwi thangkha 3000 cash rang. আমার হোমিওপ্যাথিকের ডিসপেন্সারি। যাই হোক, গতকালকে আমি তো সাধারণত 10টার সময় খুলি সকালবেলা, 10টা থেকে 1টা পর্যন্ত বই। তো কালকে সকালবেলা হঠাৎ করে আজকে সকালবেলা 9টার দিকে আমি একটা ফোন পাইলাম যে তোমার দোকানের তালা ভাঙ্গা। আইলাম, গিয়া পিএসে আমি রিপোর্ট করলাম। তো তাদের উপস্থিতিতে এই মুহূর্তে আমি এ ঘরে ঢুকলাম। তো দেখলাম যে আমার যে ক্যাশ এবং আমার কিছু দরকারি কাগজপত্রের যে ড্রয়ার, এ তালা ভাঙ্গা এবং সব কিছু তছনছ। হ্যাঁ, নগদ পয়সা এমন কিছু আসিল না যদিও। তো একটা এলআইসি প্রিমিয়ামের টাকা দেওয়ার 3-4 হাজার টাকার মতো নগদ আছিল। বাদ বাকি খুচরা 200-250 টাকা এরকম মতো আছে। দোকানে তালা ভাঙ্গা দেখলেন? হ্যাঁ, হ্যাঁ, দোকানের তালা ভাঙ্গা। দোকানে আইলাম, এসে দেখলাম দোকানের তালা ভাঙ্গা। তো ঘরের ভিতরে গেলাম, গিয়ে দেখি ফ্ল্যাগ চুরি হয়েছে, টাকা চুরি হয়েছে। 4-5 হাজার টাকার মতন আসলো, টাকা চুরি হয়েছে। ফ্ল্যাগ আসতো 5-6 বান্ডিল, এটা চুরি হইলো। আমার লগে আবার দুইটা দোকান আসতো, তারা দোকানে চুরি হইলো। দোকান কি আপনার? না, আমার বাবার দোকান। নাম কি? নিপেন্দ্র পাল। অ্যাকচুয়ালি এখনো মানে চোরটা অতিরিক্ত হয়ে গেছে গা। কিন্তু ওখানে দুইটা তিনটা দোকান আমরা দেখছি, তো দেখা গেছে কিছু কিছু দোকানে যেমন ফ্ল্যাগটা নিছে, যেটা খায় যেটা ফ্ল্যাগ, আর একটা হোমিওপ্যাথিক দোকানে দেখছি এটা কিন্তু শুধু ক্যাশটা গেছে, আর একটা মিষ্টি দোকানে কিছু ক্যাশটা চুরি হয়েছে। মিষ্টি দোকানে ক্যাশ আনুমানিক কেমন জানলেন? মানে 25-30 হাজার টাকা এরকম হয়েছে আর কি তারা। ওই দোকানে সিসি ক্যামেরা কিছু ব্যাপার? সিসি ক্যামেরা, হ্যাঁ, সিসি ক্যামেরাতে এখন আমরা পিকচারটা আইছে, আওয়ার পরে আমরা দেখছি এটা এখন অস্পষ্ট, তারপর আমরা দেখতেছি এটা কিছু ভেরিফাই। তাহলে গতকাল রাতে তিন দোকানে চুরি হয়েছে? তিন দোকানে চুরি হয়েছে। Tangsalo Komolpur thana bwskangni kaitham phalnogo sikok hapjakmani patimungo police ni murukmungno twiwi dal bidal sungmung tisakha hatini baniya khlainairok. Bureau Report, Chini Khorang. প্রণাম নেবেন মিশ্র বাবু। আরে প্রণাম টনামকে মারো গুলি, তোমার থেকে প্লাই নিয়ে আমাকে এখন কাঁদতে হচ্ছে, তার উপর আমার গিন্নিরও চোট লাগলো। মিশ্র বাবু, ওই দিন আমি আমার বিশেষ দূরবীন দিয়ে দেখলাম, আপনার গিন্নি যখন বাজারে সবজি কিনতে যাচ্ছিল, তখন একটি কালো বেড়াল ওনার রাস্তা কাটলো। এই জন্যেই তো আপনার প্লাইটা ভেঙে গেল মশাই। অশুভ তো হওয়ারই ছিল। এখন ভুগুন। পরবর্তী কলার আপনিও হতে পারেন। আর যদি আমি বলি আপনি রাত্রিবেলায় নখ কাটছিলেন বলে আপনার প্লাই খারাপ হয়ে গেল, তাহলে? সত্যি কথা বলতে কি, যদি আপনি প্লাই স্টোরি থেকে প্লাই কিনতেন, তাহলে আপনাকে আজ এই দুর্দিনটা দেখতে হতো না।